వెంకటేశ్వర రావు అండి. అది కొత్తలంక అండి. నా పేరు 45 సంవత్సరాలండి వయసు. మేము నాకు ఈ పేగులన్నీ సైడ్కి వెళ్ళిపోయి ఏం తిన్నా వంట పట్టేది కాదండి. వాంతులు అయిపోయి అన్నట్టుగా ఉండేది. అలాగే అప్పుడు మెడికవర్ హాస్పిటల్కి వచ్చామండి. వచ్చిన తర్వాత శ్రీ ఆదిత్య గారు నాకు ట్రీట్మెంట్ చేశారండి. సర్జరీ చేశారండి. ఆరోశ్రీ కూడా ఆరోశ్రీలో పెట్టి చేయించుకుంటానండి. లేకపోతే నేను చేయించుకోలేనంటే ఆయన చేయించారండి. అలాగే నాకు ఇప్పుడు బాగానే ఉందండి. సర్జరీ అయ్యింది, బాగానే ఉందండి. ఇవాళ డిశ్చార్జ్ అవుతున్నామండి. నమస్కారం అండి.